점심 뭐 먹을래? 잉어킹 100마리 더 잡아야 한다니까. 야, 5분밖에 안 남았거든? 가르도스를 진화시키기로 했잖아. 아니, 이왕 여기까지. 아빠 거짓말쟁이야. 아빠 절대 놓으면 안 돼. 안 나. 아 잠깐 내려봐. 페달 올리고 오른발 왼발 오른발. 진짜 맨날 학교. 아빠도 맨날 숙제는 내면 알아? 10분만 잔다다. 10분만 더 잡기 싫은다. 쿠폰 썼잖아. 너 쿠폰 대체 몇 개야? 너 복사하냐? 그럼 네가 아빠 해. 그럼 네가 돈 벌어봐. 아빠가 학교 다녀올게. 아빠 같이 가. 빡빡 씻어, 빡빡. 뭐야, 이게. 야, 그거 안 쪽팔리냐? 이게? 하긴 아들만 있는 네가 뭘 알겠냐. 응, 네 딸 나중에 남자친구 생기면 너 거들떠도 안 봄. 우리 딸은 나중에 나랑 결혼한댔거든. 응, 사랑은 변하지만 우정은 안 변함. 아들은 베스트 프렌드임. 주말에 뭐해? 주말? 왜? 아니, 요즘엔 포켓몬고 안 하나 싶어서. 공부해야지. 나 이번에 성적 나왔는데. 뭐라고? 됐어. 자. 고맙습니다. 너 왜 아빠한테 성적 올랐다고 말 안 해줬어? 뭐 말한다고 성적이 바뀌나? 그 잘했다고 해줄 수는 있잖아. 됐어. 지갑? 늦었는데. 왔어. 고맙다. 주말에 잉어킹 잡으러 갈래? 베스트 프렌드 되려면 아직 멀었네. 프렌트가 뭐 어때서? 그 팀플레이는 뭐야? 너 이제 알았어? 이거 여럿이서 같이 하는 기능이야. 오, 갸라도스. 함께했던 추억에서 다시 함께하는 시간으로 포켓몬고. 갸라도스.